జీని కొన్నిసార్లు గాగ పలుకుతాం, మరి కొన్నిసార్లు జాగ పలుకుతాం. అమ్మ యశ్విత, జీని ఎక్కడ మనం గాగ పలకాలి, అదే విధంగా జీని ఎక్కడ జాగ పలకాలో నీకు తెలుసా అమ్మా? తెలియదా? సరే మనం ఈరోజు తెలుసుకుందాం ఇక్కడ. ఓకే, జీ తర్వాత వచ్చే లెటర్ ఉంటుంది కదా, అది ఏ అయినా, లేదా జీ తర్వాత వచ్చే లెటర్ ఓ అయినా, అదే విధంగా జీ తర్వాత వచ్చే లెటర్ యు అయినా, అదే విధంగా జీ తర్వాత వచ్చే లెటర్ ఎనీ కాన్సనెంట్స్, ఏ కాన్సనెంట్స్ అయినా వచ్చినా కూడా. అదే విధంగా ఒక వర్డ్ అట్ ద ఎండ్ జీ అంటే ఒక వర్డ్ తీసుకుంటే ఆ వర్డ్ లో చివరి లెటర్ జీ ఉన్నా అప్పుడు మనం ఈ జీని ఏ విధంగా పలకాలి అంటే గాగా పలకాలి. జీ తర్వాత వచ్చే లెటర్ ఈ ఉన్నా, ఐ ఉన్నా, వై ఉన్న మనం దీన్ని జాగా పలకాలి. వచ్చే లెటర్ ఐ ఉన్నా, ఈ ఉన్నా, వై ఉన్న మనం మోస్ట్లీ దీన్ని ఏ విధంగా పలుకుతామంటే జాగా పలుకుతాం, అవునా? కానీ కొన్నిసార్లు ఇవి ఉన్నా కూడా జీ పక్కన ఐ ఈ వై ఉన్నా కూడా జాగా పలకకుండా మనం ఏ విధంగా పలుకుతామంటే గాగా పలుకుతాం. సో కొన్నిటికి ఎగ్జాంపుల్స్ ఉంటాయి. ఫర్ ఎగ్జాంపుల్ గిఫ్ట్, గర్ల్, గెట్, గైనకాలజిస్ట్.